ลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยทางท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ และก็ขอแสดงความนับถือลุงแหนน ป้อน้อยหนุ่มผาจ้อตวยเน่อ ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ รายการสารธรรมยามบ่ายยามแลง ซึ่งต๋ามปกตินั้นจะเป๋นท่านอาจารย์มหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต เปิ้นจะจัดตั้งแต่เวลาบ่าย 3 โมง เถิง 5 โมงแลง แต่ด้วยว่าเปิ้นติดภารกิจ เปิ้นไปเข้าปริวาสกรรม ก็เลยว่าง รายการนี้ก็อาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนานท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็เลยมาเป๋นผู้ดำเนินรายการ ก็คงจะแหมบ่กี่วันละ ท่านอาจารย์มหาสมชาติ ชาตะปัญโญ เปิ้นก็คงจะมาต๋ามปกติ เข้าใจ๋ว่าตั้งแต่วันพฤหัสหน้าไป วันพฤหัสหน้าเปิ้นก็คงมาเข้าต๋ามปกติ วันนี้ก็อาตมาก็มาตกมาแตนเปิ้นก่อนเนาะ มาตกมาแตนเปิ้นก่อน ในรายการนี้ ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ และก็ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.50 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญญวาทย์วิหาร อันนี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นวันพฤหัสบดี เป๋นวันผัด เป๋นวันผัดตี้ 1 พฤษภาคม พุทธศักราช 2568 เดือน 8 เหนือ เดือน 6 ใต้ แหมมานี่ เดือน 8 เหนือ เดือน 6 ใต้ ออกมานี่ 5 ค่ำ ออกมานี่ 5 ค่ำ พร่ำว่าเป๋นวันผัด วันนี้เป๋นวันหยุดแหมแล้ว เนื่องด้วยเป๋นวันแรงงานแห่งชาติ วันนี้รัฐวิสาหกิจ ธนาคงธนาคารหยุดหมด วันนี้นะ วันนี้หยุดหมด บ่มี วันนี้บ่ได้ทำงานอย่างต่างๆ ก็หยุดกั๋น สถานตี้ทำงาน นิคงนิคมอย่างต่างๆ ก็หยุดหมด เนื่องด้วยเป๋นวันแรงงานแห่งชาติ วันนี้ก็ข้าราชการต่างๆ ก็หยุดกั๋น วันนี้หยุดงาน วันตี้ 3 วันตี้ 4 หยุดแหมละ วันตี้ 4 หยุดหยัง วันฉัตรมงคล วันตี้ 5 หยุดชดเชยวันฉัตรมงคล วันตี้ 9 เหรอ 9 วันพฤชมงคล จะรดพระนางครรภ์แรกนาขวัญ หยุดแหมละ วันตี้ 11 วันวิสาขบูชา มันตรงกับวันอาทิตย์ หยุดตึงสองเทื่อ วันจันทร์ก็หยุดชดเชยวันวิสาขบูชาละ ม่วนแต๊ๆ ละ ม่วนในก๋านหยุดเนาะ ศรัทธาญาติโยม หยุดอย่างเดียว มันจะไปอุตลุดแถมกำก็ช่วงปู๊นน่ะเน่อ กรกฎา มันจะไปหยุดแถมกำก็กรกฎา วันเข้าพรรษา เข้าพรรษาวันแม่แห่งชาติ ก็หยุดกั๋น งานต่างๆ เนาะ โอ้ อะไรจะเต้าเมืองไทย อะไรจะเต้าประเทศไทยเนาะ หยุดทั้งนั้น ศรัทธาญาติโยม อยู่เมืองไทย เที่ยวเมืองไทย หยุดในเมืองไทย โดยเฉพาะเมืองเหนือล้านนาเฮานี่นะ เมืองเหนือล้านนาเฮาก็ ได้เปิ้งสมภารแห่งประเทศไทยเฮา ตังเฮานี่ก็บ่มีเรื่องเดือดร้อน เดือดเนื้อฮ้อนใจ๋หยัง โอ้ บ่เหมือนไปตังภาคใต้ ไปตังภาคใต้ก็บ่ได้อู้กั๋นด้วยสันติวิธี บ่ได้อู้กั๋นด้วยธรรมะนะ ศรัทธาญาติโยม แต่อู้กั๋นด้วยหยัง อู้กั๋นด้วยปืน ปากว่าก็มือเถิง ปากว่าก็ตี๋นเถิง ปากว่าก็ปืนหวด ฉะนั้น อะไรอะไรมันก็สู้เมืองเหนือเฮาบ่ได้ มันจะฮ้อนฮ้าย แต่มันก็กลับดีขึ้นมาในเมืองเหนือเฮา เนาะ มันก็อันใดมันก็บ่เต้าเมืองเหนือเฮา ฉะนั้นก็เมืองเหนือเฮาเนี่ยถือว่าเป๋นเมืองพุทธ ถือว่าเป๋นเมืองบุญ เมืองบุญ เมืองน้ำใจ๋ โดยเฉพาะเจียงใหม่ ละปูน เจียงฮาย แม่ฮ่องสอน พะเยา แป้ น่าน นี่ ขึ้นมา เนี่ย ละแวกเหล่าเนี้ย มันจะมีความสุขความเจริญกั๋น อาตมาอาจจะได้จัดช่วงเดียว ศรัทธาญาติโยมเนาะ เพราะว่าวันนี้ก็ต้านต๋ากู้เตื้อนี่ต้านอาจ๋ารย์มหา เปิ้นก็จัดอยู่ช่วงเดียว และช่วงต่อไปก็จะเป๋นตางลำปางเน่อ ก็ดีละ ได้จัดวันละชั่วโมง เฮาก็ปอดีกั๋น เฮาได้จัดวันละชั่วโมงก็ปอดี ปั่นเวรปั่นเวลากั๋นไป วันนี้ก็ศรัทธาญาติโยมอย่างตี้เฮาฮู้กั๋นว่าเป๋นวันหยุด เป๋นวันแรงงาน หน่วยงานรัฐวิสาหกิจเปิ้นก็หยุดกั๋น ถามว่ารายก๋านหยุดก่อ รายก๋านก็บ่ได้หยุด รายก๋านก็คือไปต๋ามปกติ แต่ว่าครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนกั๋นมา สลับสับเปลี่ยน เปิ้นพ่องเฮาพ่อง เฮาบ่ได้อยู่เปิ้นมา เปิ้นบ่ได้อยู่เฮามา ก็สลับกั๋น นะกั๋นเนาะ วันนี้จะเอาเรื่องของก๋านประหยัด ศรัทธาญาติโยม เปิ้นออกหน่วยสำรวจในก๋านประหยัด อันนี้เป๋นนิทานนะ เรื่องก๋านประหยัด มีคนไปสัมภาษณ์ ไปสัมภาษณ์ว่าคุณช่วยชาติประหยัดขนาดไหน นี่นะ มีก๋านไปสัมภาษณ์กั๋นว่า คุณช่วยชาติ ประหยัดขนาดไหน คนนึ่งตอบมาว่า ผมนี่ประหยัดสุดยอดละคุณเหย คือผมเนี่ยก็ไปซื้อเหล้ามากิ๋น เป๋นเหล้า สรท. ผมก็ไปซื้อ สรท. มากิ๋น แล้วมันก็เมา โดยตี้ผมบ่ต้องไปซื้อวิสก้งวิสกี้อะหยังอะ ผมก็ลงทุนไปซื้อเหล้าธรรมดากิ๋น มันก็เมาดี ผมก็บ่ต้องไปซื้อวิสก้งวิสกี้อะหยังละ คุณก็ยังฟุ่มเฟือยอยู่ดี เอ๊ะล่ะ แล้วคุณว่าใด ถ้าคุณจะหื้อดีแล้วเนี่ย คุณลองหยุดยืนอยู่กับตี้ แล้วก็หมุนตั๋วไป หมุนพัดกระเวิ้นไปโดยรอบ แล้วคุณก็หยุด คุณก็จะฮู้ว่าคุณเมา โดยคุณบ่ต้องเปืองเงินซื้อเหล้าแม้แต่บาทเดียว บ่ะ อันนี้ก็ใค่ก๊อปไปหน่อยกะหา แล้วก็ไปถามแหมคนนึ่ง คุณล่ะ ช่วยชาติประหยัดขนาดไหน โอ้ ผมนี่นะ ประหยัดสุดยอด ก็ผมเนี่ย เปื้อนผมป่วยอยู่โฮงพยาบาล ผมจะกึ๊ดจะไปซื้อผลไม้ เอาไปเยี่ยมเขา ก็เสียดายสตางค์ ผมก็เลยวาดรูปบ่าเต้าไปหน่วยนึ่ง แบบหน่วยใหญ่ๆ เลย วาดรูปบ่าเต้า เอาไปหื้อเขา เอาไปเยี่ยมเขา ฮ่าๆ คุณว่าผมประหยัดสุดยอดก่อครับ คุณก็ยังฟุ่มเฟือยอยู่ดี วันหลังนี่นะ คุณบ่ต้องวาดเต๋มหน่วยใหญ่หรอก นี่หยังอะ คุณวาดแค่เกิ่งหน่วยก็ปอละ โค อันนี้ก็ใค่ประหยัด ยี่ล้ำเหลือก็บ่เอากะหาเนาะ ทีนี้ไปถามคนจีน คนจีนบ่ต้องได้ตอบละ คนจีนบ่ต้องหื้อใผได้ถามละ คนจีนยกมือขึ้น ว่านาประหยัดกว่าคนอื่นมากเลย โอ้ ยังบ่ได้ถามเตื้อแป๊ะ แป๊ะช่วยชาติประหยัดอย่างใด ก็อั๊วและเมียกับลูกอีกห้าคน กิ๋นข้าวต้มหม้อเดียว กับปลาเคียมตั๋วเดียว พอปลาเคียมหมด เอี่ยมไม่เอี่ยมมันก็ต้องโลกกิ๋น แป๊ะก็ยังฟุ่มเฟือยอยู่ดี ภายหลังมาเนี่ยจะบอกหื้อ แป๊ะบ่ต้องเอาปลาเค็มตั๋วเดียวมากิ๋นหรอก อ้าว แล้วจะให้อั๊วทำยังไง แป๊ะเอาปลาเค็มแขวนไว้ตรงก๋าง แล้วก็บอกหื้อลูกตักข้าวต้มมากิ๋น ตักข้าวต้มใส่ปากกำนึ่ง ก็เหลือบไปผ่อปลาเค็มกำนึ่ง ไอ้ยะ ก็เหมือนกับแป๊ะได้กิ๋นข้าวกับปลาเค็ม ไอ้ยะ เว้ย ว่าซี่เรียกว่า พอแป๊ะกับลูกเมียตักข้าวกำนึ่ง ก็เหลือบไปผ่อปลาเค็มกำนึ่ง ก็เหมือนกับแป๊ะลูกเมียได้กิ๋นข้าวกับปลาเค็ม แต่แป๊ะจะไปลืมเตือนลูกๆ นะ ว่าจะไปผ่อปลาเค็มเมิน ถ้าผ่อมันจะเค็มแย่ เว้ย ไอ้ยะ ว่าซี่เรียกว่า ฮ่อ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  เออ ทีนี้ก็มีก๋านถามสวนกลับมา มีก๋านถามสวนกลับ ถามคนตี้สัมภาษณ์นั่นนะ เจ้าว่าแต่ผู้อื่นประหยัด เจ้าอะ ซ่อยชาติประหยัดสันใด หือ โอ้ ผมนี่ประหยัดชั้นยอดเลยล่ะคุณ เฮ็ดหยัง ก็ผมเนี่ย เลี้ยงหมูไว้ 50 ตั๋ว วันนึ่งผมก็ไปหาหยวก ไปหาผักบุ้ง ไปหาผักต่างๆ มาต้มหื้อมันกิ๋น ผมบ่ได้เสียเงินไปซื้อแกบ บ่ได้ไปซื้ออาหารหมูแม้แต่บาทเดียว เจ้าก็ยังฟุ่มเฟือยอยู่ดีแหละ เอ้า อิหยังล่ะ ว้าย เจ้าน่าสิเอาอันงานไปเฮ็ด หาผักบุ้งไปเฮ็ดแนวอื่น เอา หื้อผมไปเยียะอย่างใดอ่ะ ก็เจ้า เจ้าเลี้ยงหมู 50 โต เลี้ยงเป็ด 500 โต บ่ต้องไปหื้ออาหารมันดอก เอ้า แล้วมันจะกิ๋นอะหยังอะ เอ้า ก็เป็ดกับหมูอยู่นำกั๋นหั้นบ่ หมูขี้ออกมาเป็ดกิ๋น เป็ดขี้ออกมาหมูกิ๋น แลกกั๋นไป แลกกั๋นมา สำบาย โอ้ โอ้ ประหยัดกว่าเฮาไปตื้อปู๊น โอ้ สุดยอดแห่งความประหยัดเลยคุณนี่ โอ้ ศรัทธาญาติโยมตังหลาย อันประหยัดอย่างอี้อาตมาก็บ่เอาตวยเน่อ เนาะ หาว่าเป็ดกับหมูอยู่กับกั๋น บ่ต้องไปหื้ออาหารมัน เป็ดขี้มาหมูกิ๋น หมูขี้มาเป็ดกิ๋น ปะ อี้ล้ำเหลือ ใผไปซื้อเป็ดซื้อหมูตี้หั้นเน่อ ใผไปซื้อเป็ดซื้อหมูตี้หั้นกั๋น เออ ต๋าย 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 ต๋ายอย่างเดียว อันนี้เกี่ยวกับเรื่องประหยัดนะ เกี่ยวกับเรื่องประหยัด เป๋นนิทานเล่นกั๋นบ่ดายเนาะ ต่อไปก็จะเอาอะหยังเล่าเรื่องดีเนาะ ศรัทธาญาติโยมเหย ก็มีญาติโยมถามเรื่องข้าวมา มาถามเรื่องประวัติของข้าว ข้าวตี้เฮากิ๋นนี่นะ ญาติโยมก็ถามประวัติเรื่องข้าว ว่าความเป๋นมาเป๋นไปอย่างใด ขอหื้อเอาปิ๊กมาเล่าแหมกำลอ ก็ปัดฝุ่นแหมละเน่อ ปัดขี้ฝุ่นเอาเรื่องข้าวมาเล่าแหมละ ข้าวในสมัยก่อนมันบ่ได้เป๋นเม็ดอย่างตี้เฮาหุงเฮานึ่งกั๋นอย่างอี้ ข้าวในสมัยก่อนเนี่ย มันเป๋นหน่วย เออ หน่วยของข้าวเนี่ย ลูกของข้าวเนี่ย เต้ากับหน่วยบ่าฟัก ต้นมันเต้าลำต๋าลนะ ต้นมันเต้าหน่วยต๋าล แต่ว่าหน่วยมันเต้าหน่วยบ่าฟักเพ่ เออ อันนี้หมายถึงข้าวสมัยก่อนๆ นะ ข้าวตี้เฮานึ่งเฮาหุงกิ๋นตึงวันนี้นะ ขนาดว่าข้าวติดขนหมาล่นไล่เอาสามม่อนดอยอ่ะ ขนาดว่าข้าวติดขนหมานะ เออ สมัยก่อนไล่ติดเอาสามม่อนดอย เจ้นจะได้ข้าว เออ สมัยก่อนถ้าจะกิ๋น เปิ้นก็มาปอกมาซอยเอา ซอยกิ๋น เอามานึ่ง อย่างบ่าฟัก นี่เนาะ คล้ายๆ บ่าฟัก ฟักหมู ฟักโมนเนาะนี่นะ อันนี้ต๋ามโบราณเปิ้นว่าไว้เนาะ สมัยแต่ก่อนเนี่ยเฮาบ่ต้องไปเกี่ยว ถึงเวลาแล้วข้าวกับต้นข้าวโพดเนี่ย เปิ้นจะมาตวยกั๋น เปิ้นจะมากิ้งเข้าเล้าเข้าหลองคนเดียว เออ บ่ต้องไปเกี่ยวไปหยังมาละ สมัยนั้น เวลาจะกิ๋นข้าวก็บ่ต้องไปทำ บ่ต้องไปพิธีรีตองอะหยังอะ เอามาเปียวก็มาปอกมาโบะ ก็เอามานึ่งมาหยังก็กิ๋นกั๋นได้ เพราะว่าข้าวมันเป๋นหน่วยใหญ่ แล้วอะหยังมันถึงแตกละเอียดแต๊พระอาจ๋ารย์ บ่าเดี่ยวนี้มันหยังมาแตกละเอียด มันมีตี้มาตี้ไปอย่างอี้ อย่างตี้อาตมากล่าวไปข้างต้นตะกี้ว่า ข้าวเนี่ย เมื่อถึงเวลาแล้ว ต้นข้าวกับข้าวโพด มันจะเตียว มันจะกิ้งมาสู่เล้าสู่หลอง ทีนี้ปรากฏว่าหญ้าแม่ไม้ มันแป๋งหลองข้าวบ่าแล้ว มันแป๋งหลองข้าวยังบ่าแล้วเตื้อ ทีนี้ข้าวกิ้งมาหามัน ข้าวลุกแต่นา ลุกแต่โต้งวะ มาหามัน มันก็เลยโขดคือข้าว หญ้าแม่ไม้นี่ก็เปียค้อนได้ก็บุบข้าว เออ บุบข้าว แล้วก็ด่าข้าวด้วยกำหยาบๆ คายๆ ด่ากำตี้บ่เป๋นมังคละ ด่าใต้เสื้อใต้ผ้า ด่ากำตี้มันผะลึงผะลังขึ้นมา ด่าเข้าด้วยกำหยาบคายต่างๆ ในตี้สุดนั้น เข้าก็เลยแตกละเอียด เพราะว่าเนี่ยแม่หม้ายเนี่ยมันบุกเข้า แล้วก็ด่ากำใต้เสื้อใต้ผ้า เข้าก็เลยบอกว่า เออ กูมาสู่เล้าสู่หลองสู แตนตี้สูจะดีใจ๋ กลับมาบุกกู ตี๋กู ด่ากูด้วยกำหยาบๆ คายๆ ด่ากำใต้เสื้อใต้ผ้า ตั้งแต่นี้เป๋นต้นไป หื้อสูเนี่ย ต้องไปเกี่ยวเอาข้า เอาไปเกี่ยวเอากูมา ถ้าสูบ่ไปเกี่ยวเอากูมา กูก็จะเป๋นเหยื่อนกเหยื่อกา เออ ถ้าสูเนี่ยจะกิ๋นกูแต่ละกำ หื้อสูต้องตุ๊กข์ต้องยาก เออ ต้องได้ไปเกี่ยว เกี่ยวแล้วต้องไปฟาด ไปตี๋มา ไปตี๋มาแล้วก็ต้องเอามาตาก ตากแล้วก็ต้องเอามาต๋ำ หรือเอามาสี แล้วก็มานึ่งมาหุง ถ้าเป๋นข้าวนึ่งก็จะต้องแจ้เหียก่อน ถ้าสูบ่แจ้ก็จะกิ๋นข้าวแข็ง โดยเฉพาะข้าวหุงนี่ใส่น้ำนักก็มันแจ้ ใส่น้ำน้อยก็มันแข็ง ต๋ามเรื่องสูเต๊อะ แล้วสูจะต้องไปหากับมัน สูจะต้องไปหากับมัน ไก่เต๋มเล้า ไก่เต๋มเล้าเต๋มหลอง ก็เสี้ยงกับข้าวนั่นน่ะ บ่ว่าจะหยังป๋าอยู่ในน้ำ สูก็ต้องไปหามากับข้าว เออ แล้วกูกับข้าวโพดเนี่ยอยู่ตวยกั๋นบ่ได้ กูกับข้าวโพดนี่อยู่ตวยกั๋นบ่ได้ กูฮ้อน เพราะว่ากำเนี่ยแม่หม้ายด่าไว้ กูกับข้าวโพดก็ขอแยกกั๋น ตั้งแต่นั้นมาต้นข้าวก็เลยก๋ายเป๋นเม็ดละเอียด เม็ดแหลวแตวลูกยำเตาตี้เฮาหันกั๋นนะ แล้วก็ข้าวเนี่ย เม็ดข้าวกับข้าวโพดก็แยกกั๋นอยู่ เพราะว่าฮ้อนกำเนี่ยแม่หม้ายแจ้งหัว นะ ศรัทธาญาติโยม อันนี้ก็คือตี้มาตี้ไปของข้าวสมัยแต่ก่อนกับข้าวสมัยบ่าเดี่ยว ถ้าใผใค่ไปหันเปือกข้าวโบราณ ต้องไปตี้พิพิธภัณฑ์ พิพิธภัณฑ์นั้นจะอยู่ตี้วัดพระธาตุลำปางหลวง จะอยู่ตี้วัดพระธาตุสะหลีจอมตอง จะอยู่วัดพระธาตุหริภุญชัยละปูน แล้วก็อยู่วัดอะหยังในเจียงใหม่นะ วัดในเจียงใหม่นี่ก็บ่ฮู้ว่าเป๋นวัดใดนะ ถ้าใค่หันพิพิธภัณฑ์เปือกข้าวเนาะ เปือกข้าวสมัยก่อน แต่บ่าเดี่ยวมันก็หดหายไปแล้ว มันก็หลายเจ้นคนแล้วนี่ มันก็จะเหลือตี้เปิ้นปิดทองคำไว้แต่กั๋นเนาะ จะเป๋นอนุสรณ์ว่าเปือกข้าวสมัยก่อน มันจะหันเปือกใหญ่ๆ มันบ่มีละ มันเมินแล้วนี่ อันนี้ก็คือตี้มาตี้ไปของข้าวสมัยก่อน อาตมาก็เอาปิ๊กมาเล่าหื้อกับศรัทธาญาติโยมปัดฝุ่น ปัดฝุ่นมาเล่า บ่าเดี่ยวเฮาก็ได้กิ๋นข้าวตี้เฮาได้หันบ่าเดี่ยวเนี่ย เม็ดข้าวแตกละเอียดหมด กว่าตี้จะเอามากิ๋นก็ยังว่านะ ต้องทำผ่านขั้นตอน เออ ข้าวนึ่งก็ต้องนึ่งตึงตุ๊กข์ตึงยาก ข้าวหุงก็หุงตึงตุ๊กข์ตึงยาก ข้าวหุงบ่าเดี่ยวนี่ดีนะ ศรัทธาญาติโยม ข้าวหุงบ่าเดี่ยวมันยังน่ากิ๋นอยู่ ข้าวหุงสมัยแต่ก่อนเอาหุงหม้อดินน่ะ แม่เฮ้ย ก็มันได้ติดกั๋นเป๋นเถิบไปนะ ญาติโยมผ่อขนมถังแตกกั๋นเต๊อะ ผ่อขนมถังแตกกั๋นเต๊อะ ติดกั๋นเป๋นเถิบ เออ ข้าวหุงสมัยนั้นกิ๋นตึงยากตึงตุ๊กข์ มันบ่ลำเหมือนบ่าเดี่ยว บ่าเดี่ยวนี้เอาหุงอย่างใดก็ได้ มันมีพันธุ์ข้าวหื้อเลือก สมัยก่อนได้กิ๋นข้าวอันใด ถ้าได้กิ๋นข้าวแข็งก็แข็ง ถ้าได้กิ๋นข้าวอ่อนก็ โอ้ ปู๊น เปิ้นอยู่ในฮั้วในเวียงปู๊น ผู้ตี้อยู่ในเมืองปู๊น เปิ้นได้กิ๋นข้าวอ่อน อันอย่างเฮานี่ได้กิ๋นข้าวแข็ง เออ ได้กิ๋นข้าวแข็ง อ อันนี้ก็มาตี้มาตี้ไปของเขาตี้เปิ้นเล่าหื้อฟัง อาตมาก็เก็บเอามาเล่าหื้อกับศรัทธาญาติโยมว่า เออ มันเป๋นอย่างอี้บ่ ข้าวสมัยก่อนมันเป๋นอย่างอี้ มันก็ยังว่านั่นเนาะ กิ๋นข้าวบ่มีหยังกับก็บ่ลำ กับมัน อยู่ดอยปู้นก็มีนะ กับข้าวนี่นะ อยู่ดอยก็ได้แก่หยัง เห็ดหน่อ เห็ดหน่อเนาะ ป๋าอยู่น้ำ ป๋าอยู่ทะเล ก็เอามาเป๋นกับข้าว ก้อยก็เอามาเป๋นกับข้าว ศรัทธาญาติโยมว่า กิ๋นกับมันก็บ่ลำ เออ กิ๋นข้าวบ่มีหยังกับก็บ่ลำ ต้องมีกับ เออ กิ๋นข้าวกับอันนั้นอันนี้ เหียเนาะ บ่าวไปเหี่ยวสาวแต่ก่อนนะ บ่าวไปเหี่ยวสาวแต่ก่อนนี่เล่นลิ้นกั๋นแล้ว กิ๋นข้าวกับหยังเนี่ย กิ๋นข้าวกับม้าบ่เป๋นขี้ ม้าบ่เป๋นขี้ ม้าหก หมกห้า นี่ เล่นลิ้นกั๋นนะ เล่นลิ้นกั๋น กิ๋นข้าวกับม้าบ่เป๋นขี้อ่ะ แล้วอี่น้องกิ๋นข้าวกับหยัง เออ อี่น้องกิ๋นข้าว อี่น้องกิ๋นข้าวกับขัวบ่มีแฮว เออ อี่น้องกิ๋นข้าวกับขัวบ่มีแฮว ขัวบ่มีแฮวนี่มันต้องก้ม ก้มแล้วไต่ กิ๋นข้าวกับไก่ต้ม นี่ ต่างคนต่างเล่นลิ้นใส่กั๋นนะ กิ๋นข้าวกับขัวบ่มีแฮว แสดงว่าก้มไต่ กิ๋นข้าวกับไก่ต้ม ละ เออ เล่นเจิงใส่กั๋นนะ เล่นลิ้นใส่กั๋น จะไปยังแก๋ง 11 นะก็บ่เอานะเนาะ กิ๋นข้าวกับหยัง แก๋ง 11 นี่ ไขประตู๋แอ๊ด ใผนักเลงกะ แต่ไปว่าแก๋งหน่อไม้หก ใส่เห็ดห้า หน่อไม้หก แก๋งใส่เห็ดห้า มันก็รวมเป๋น 11 ก็จะมาต๋ายหาห้อมหาฮูบ่ได้ แก๋ง 11 แงะประตู๋มากับปืนมาตวย นักเลง เออ อันนั้นก็บ่าละนะเนาะ แต่ก็ใจ๊กำ ไปใจ๊กำตี้มันบ่ถูกต้องก็นักแก่นะเนาะ กิ๋นข้าวกับหยัง โอ้ วันนี้กิ๋นข้าวกับต่อบ่าสูง ต่อบ่าสูง ก็คือต่อมันต่ำ ต๋ำน้ำพริกต่อ อี่ลู่ มันเล่นลิ้นใส่กั๋นน่ะ เล่นลิ้นใส่กั๋น อันนี้อาตมาก็บ่ฮู้ แล้วก็ยืมของตุ๊ลุงทองมา ยืมของตุ๊ลุงทอง วัดโสภณารามแม่ริมเปิ้นมาเล่า เออ สืบต่อจากหลวงปู่ตุ๊ลุงทอง เปิ้นว่าอั้น คนสมัยก่อนเล่นลิ้นกั๋น ถามกำเล่นลิ้นกั๋น ซึ่งสมัยนั้นเปิ้นก็เอามาอู้มาจ๋ากั๋น บ่าวเอี่ยวสาวเว้ยเนาะ บ่าวเอี่ยวสาว สมัยแต่ก่อนนี่บ่าวเอี่ยวสาวนะ สมัยบ่าเดี่ยวนี้สาวเอี่ยวบ่าว สาวเอี่ยวบ่าว ศรัทธาญาติโยมตังหลาย สมัยก่อนไปเอี่ยวสาว ป้อแม่เปิ้นสั่งไว้ลู่ เออ ไปบ้านเปิ้นนะ จะไปห้ามไปก๋ำมือก๋ำหยังเปิ้นเน่อ ก๋ำมือสาวจะได้เสียผีนะ จะได้เสียไก่นะ เออ ผิดผีเปิ้นนะ อย่า ไปบ้านเปิ้น ห้ามแม้แต่ไปปัดหน้าปัดต๋ากั๋นก็ดี ไปปัดใส่มือกั๋นน้อยก็ดี ก็ผิดผีละ สมัยโบราณเนาะ สมัยโบราณ สมัยแต่ก่อน ไป เอี่ยวตี้ไหนก็ผิดผีนะ สมัยอาตมายังมีอยู่นะ เออ สมัยอาตมาเป๋นบ่าวจิริตนี่นะ เออ อาตมาเป๋นบ่าวจิริตนี่ ป้อแม่ยังสั่งไว้อยู่ ไปเอี่ยวบ้านเปิ้น จะไปไปอยู่ จะไปไปใก้สาว จะไปไปปัดมือเปิ้นเน่อ ระวังนะ จะได้เสี้ยง จะได้ผิดผีเปิ้นนะ เปิ้นจะหมายหัว เออ แต่สมัยบ่าเดี่ยวมันไปอย่างใด ศรัทธาญาติโยม เสี้ยง บ่ฮู้ บ่มีผี บ่มีสางอันใดละ ผิดฮู้บ่ผิดฮู้บ่ฮู้ เปิงใจ๋ใผก็เอามา เปิงใจ๋ใผก็เอามา เปิงใจ๋ใผก็ได้กั๋นไป บ่หันว่าผิดผี สมัยแต่ก่อนยังล้ำเหลือ เออ ก็ไปปัดกับสาวนี่ก็ฮู้นะ ป้อแม่สาวก็ยังว่าฮู้อะ กั๋นว่าเกิดไปถูกเนื้อต้องตั๋วกั๋นหน้อย เอาละ สาวก็หุยขึ้นโวยโวยโวย เอาแล้วเป๋นเรื่องงานเข้า หุยโวยโวยโวย เอาละ ป้อแม่สาวเดือดร้อนละ จิมาผิดลูกกูกา นะ บ่าเดี่ยวนี้มาผิดลูกกู บ่ยอมเน่อบ่า เอาต๋ายละ นึ่ง สูจะ นึ่ง เอาป้อเอาแม่สูมาใส่ผี ถ้าเปิงใจ๋ก็ขอหื้อเอากั๋นเหีย ถ้าบ่เปิงใจ๋กั๋นก็ขอหื้อแยกกั๋นบ่าเดี่ยวนี้ ห้ามมาอู้กั๋นแถม กูอายหื้อเปิ้น ไปไหนเล่า สามบ้านเจ็ดบ้านเล่ากั๋น ศรัทธาญาติโยมว่า เล่ากั๋นแต๊นะ เล่ากั๋นเรื่องไปถูกเนื้อต้องตั๋วสาวนี่นะ เล่ากั๋นนี่จ๋นอายไปทั่วละ สมัยก่อนๆ เออ สมัยอาตมาเขาเป๋นละอ่อนนี่ยังมีอยู่ ยังมี เถิงสมัยเป๋นบ่าวจิริตยังมีอยู่ ไปถูกเนื้อต้องตั๋วสาวเปิ้นหมายหัว สมัยนั้นเปิ้น ถ้าไปเอี่ยวหาสาวเปิ้นแป๋งเฮือนเปิ้นเนาะ แป๋งเฮือนเปิ้นแป๋งระหว่างโคม เปิ้นเอา เปิ้นแป๋งโคมนั่งเนี่ยนะ ยกเฮือนยกปื๊นน่ะ แป๋งโคมนั่ง เออ แล้วมีเสากั้น เอาสาวอยู่ตังใน สาวอยู่ตังในแจ่งเสา บ่าวนั่งตังนอก ห้ามมา ห้ามไปจิกั๋น ก็ได้จิกั๋นเปิ้นหมายหัว เออ อย่างอี้ลู่ สมัยก่อน อันไปเจอใส่ตี้เปิ้นขางลูกสาวก็ป้า แต่เดี๋ยวอี่น้อย น้อย ผู้ก๋านมึงมีอยู่บ่ใจ้กา ผู้ก๋านมึงมีบ่ใจ้กา เออ อู้กั๋นก็ม่วนละ ก็เดี๋ยวก็มาละ อี่น้อย อี่น้อย อี่นี่ไท้ใค่เจ็บนี่ อ๋อ แล้วลูกสาวก็บ่ม่วนละ บ่าวไปเอี่ยวก็บ่ม่วนละ จ๋ำเป๋นได้เมือ เออ จ๋ำเป๋นได้เมือ บ่เมือก็ป้อเปิ้นขาง บางทีไปเจอป้อเปิ้นขาง บางทีขึ้นเฮือนมา เออ มันบ่มีนี่ อันนี้แสดงว่าไปเจอตี้เปิ้นขางลูกสาว มันมีนี่ หันอยู่นะ บางทีก็หันโล่น โล่นอยู่ โล่นเข้ามอบอยู่ บอกบ่มีนี่ ถ้าไปเจอบ่าวตี้เปิ้นเปิงใจ๋ เปิ้นนั่งรถเครื่องเนาะ สมัยก่อนมีรถเครื่องใหม่ๆ นี่นะ ถ้าหันเปิงใจ๋นะ ปัดตะ เออ ก็เดี๋ยวมันมีต๋ำเนี้ยนะ เดี๋ยวอี่ป้อยไปฮ้อง แน่ ถ้าไปเจออันใดตี้มันจางเนี่ย ประชดประชันเนาะ ป้อสาวสมัยนั้นนะ ด่าห้าปักห้ากิ๋น ด่าหมา ด่าหมา ด่าหยังย่อกั๋นนะ สมัยก่อน โธ่ ถ้าบ่มุ่นหมู บ่มุ่นหมา บ่ฮ้ายบ่ดีนี่ บ่ได้อู้ลูกเปิ้นนะ สมัยก่อน เออ ถ้าคนขี้แหละไอ้น้อยนี่ บ่ได้อู้อะ นอกจากคนมุ่นอย่างเดียว มุ่นเท่านั้น ตื้อเท่านั้นตี้จะครองโลก จะได้อู้สาว ทีก็มุ่นหมูมุ่นหมานั่นน่ะ กว่าจะได้อู้ลูกเปิ้น กว่าจะได้ไปเป๋นกู้ผัวตั๋วเมียเปิ้น มันต้องมุ่นหมูมุ่นหมากั๋นแหละ เออ เดี๋ยวกว่าว่าเปิ้นจะหันใจ๋ กว่าเปิ้นจะหันใจ๋ก็ยังว่านั่นนะ บ่ควรยกตี๋นเข้าใส่ ป้อแม่สาวนะ ตี้มันขางสาว ขางลูกสาวนี่นะ บ่ควรเฮาขึ้นเฮือนไป ยกตี๋นเข้าใส่ ยกตี๋นฮับไหว้นะ เฮาไหว้สวัสดีครับป้อ นี่ ยกตี๋นเข้าไหว้เฮาก็มีอะ ศรัทธาว่า ญาติโยมว่า สมัยรุ่นก่อนมีนะ ยกตี๋นไหว้ ไหว้คนเต๊อะบ่า เนี่ย เอ้า ก็หยัง ก็เฮาบ่ใจ้คน เฮาก็คนเหมือนกั๋นเลยอะ ไหว้คนเต๊อะบ่า เนี่ย หมายหยัง มันจะมีนี่ อ่ะ มันไปงานหั้นงานนี่อ้างไป ก็เดี๋ยวไปเจอใส่ลูกสาว ไปเจอใส่บ่าวตี้เปิ้นเปิงใจ๋ ไอ้น้อยมาเอี่ยวกา มาเพ่น้อย ก็ได้ป้อไปฮ้องเนี่ย ตี้เฮาเนี่ยว่ามันมีนี่อะ ตี้อันบ่าวตี้มันเปิงใจ๋น่ะ อ่ะ ก็เดี๋ยวน้อยๆ ได้ป้อไป ไปหามัน น้อยๆ เนี่ยเขาจั้งขว้างเฮือนกั๋นน่ะ เขาจั้งบ่หินจูดเฮือนกั๋น สมัยก่อนนะ ขว้างเฮือนกั๋นนะ เอามันผิดใจ๋ลูก ออกไปหิ้วขึ้นเนี่ยกำ ออกไปหิ้ว หิ้วขึ้นเนี่ยกำ แล้วบ่หินหลิ้วเข้าไป บางคนก็ขอสะใจ๋อะกำลอ หักไม้หัวนะ เอาลั่นไปลั่นมานะ ญาติโยมใจ๊ ฮู้จักกำว่าเอาไม้ลั่นก่อ หัวมันเป๋นซี่อะ หัวมันเป๋นซี่ หัวต๋าแสงอะ มันเป๋นซี่แล้วก็เฮาหักไม้เข้าลั่น ลั่นนี่ก็หมายเถิงโล่นไปโล่นมานะ เอาไม้เข้าลั่น ลั่นซี่หัวนั่นนะ น่าเปิ้นว่าลั่นซี่หัว มาเป๋นจาดหมาตั๋วใดก่อ อ๋อ ด่ากูกา บ่หินจูดเหียกำ มันถึงเอาโต้ษกั๋นบ่ได้ บ่าวตี้ไหนบ่ฮู้ เหีย ไอ้ตี้หันก็หันนะ มันเป๋นเพราะป้อสาวมัน มันหังอู้บ่ดีโลก เนี่ยเขาจั้งขว้างเฮือนกั๋นสมัยก่อนนะ ขว้าง โอ้ สมัยก่อนมันมีสารพัดสารเพ บางทีไปเอี่ยวบ่าวขางสาว ไปเอี่ยวบ้านนั้นบ่าวขางสาว บ่าวจะตี๋ บ่าวบ้านสาวจะตี๋บ่าวต่างบ้าน อย่างเฮาเป๋นบ่าวต่างบ้านไปเอี่ยวอะ โอ้ บ่าวเจ้าถิ่นจะตี๋ บางทีสาวตี้เปิ้นปอจะฮักเฮาหน้อยอีกอะ ไอ้ ไอ้ ขึ้นมาเพ่ เขาคุบๆ คับๆ อยู่ปื้นกะล่าง พุ้นละ คุบๆ คับๆ ถ้าตี๋บ่าวตี้ไปเอี่ยวสาวอะ ไปค้างฮือ ค้างฮืออะ อ่ะ สาวจะไปลงเฮือนเน่อไอ้ บางคนเก็บรถถีบหื้อเฮานะ บางคนแบกรถถีบเฮาขึ้นเฮือนปุ้นเนี่ย อ่ะ มันตึงอะฮืออะแฮมกั๋นเซ้าอย่าง เดิกดื่นแล้วบอกก็ เขาเลิกแล้วบอกก็เข้าใจ๋ สาวเอารถถีบลง เปิดอะกะ สาวรถถีบลงเฮือนเน่อ ไอ้เข้าใจ๋ไป เข้าใจ๋ไปก็ นึ่ง สอง สาม ก็ แอ้ขะแม่ถีบอะกะ เปิดอะกะ หมาเห่าโซ่งๆ เอา สมัยก่อนนี่มันกว่าตี้จะไปเอี่ยวสาวได้นี่นะ มันต้องไปเจอด่านต่างๆ นะ ศรัทธาญาติโยม บางทีไปเจอบ่าวเจ้าถิ่นตี๋หัวก้า บางทีไปเจอใส่ตั๋วป้อเก่าเปิ้นก้า ตั๋วป้อก็คือแฟนนั่นนะ เจอใส่ ความจริงก็บ่ใจ้แฟน แต่ไปขางสาว เปิ้นก็บ่อู้เขา เปิ้นก็บ่อู้เขา แต่เขาไปฮักเปิ้น แล้วไปตี๋บ่าวตี้เปิ้นมาเอี่ยว อี้ก็มีนะ ฮ้องบ่าวเจ้าถิ่น บางทีก็บ่ใจ้เจ้าถิ่นนะ บางทีก็บ่าวต่างบ้านเหมือนกั๋น มันไปฮักสาว สาวบ่ฮักมัน อี้ก็มี เนาะ ไปตี๋หมู่เฮาเขาก็มี เนี่ย สมัยก่อนนี่มัน แต่ก่อนยังเก่งมีหยัง สนับ สนับมือนี่ สนับเหีย เหล็กไขควงเหีย เหล็กไขควง นั่นน่ะกั๋นเนาะ กับเหล็กกั๋นหยังก็ เหล็กตี้เปิ้นงัดป๋ากระป๋องน่ะ เปิ้นฮ้องว่าเหล็กขูดชับอะ เหล็กขูดชับ เหล็กตี้เปิ้น เหล็กงัดป๋ากระ ป๋องน่ะ เออ น่ะ นี่ก็เอาไปตวย เต็มแก่ก็จักสนับหวดกั๋นด้านน่ะ เออ บ่เปิ้นก็เฮา บ่มันก็เฮา บ่เฮาก็มันนั่นน่ะ มีดเอาไป มีดก็มีนะ เอาไปเหมือนกั๋นนะ เออ อันนี้บ่าวสมัยก่อนนี่บ่าวทรหดกั๋นนะ เออ เรียกว่า กว่าจะได้สาวคนนั้นมานี่มันตึงได้ตึงตุ๊กตึงยาก เออ ก็มันผิดผีนั่นนะ อย่างใดก็ผิดผี ผิดผีเนี่ย บ่าเตื้อผิดกับคนแถม ไปไล่ตี๋ จริงเปิ้นก็บ่ใจ้ฮักเขา เนี่ย เขาไปฮักเปิ้น แล้วก็มาขางสาว ฮ้อเฮาก็มี สมัยก่อนนี่มันมีเหรอ ศรัทธาญาติโยม มันมีนักมีหนาปาป้าน ศรัทธาญาติโยม อันนี้อาตมาก็ปอจะฮู้หน้อยนึ่งนะ เล่ามาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟังว่า โอ้ สมัยก่อนเป๋นจาใด สมัยนี้เป๋นจาใด สมัยบ่าเดี่ยวมันง่าย เออ ไปเฮียนหนังสือปะกั๋นก็ได้กั๋นละ ไปปะกั๋นตี้ไหนก็ได้กั๋นละ เออ สมัยก่อนนี่ โอ้ กว่าตี้ป้อแม่สาวจะยอมฮับเป๋นลูกเขยนี่มันบ่ใจ้เรื่องง่ายๆ มันเป๋นเรื่องยาก เป๋นเรื่องยาก อย่างตี้อาตมาว่าเป๋นบ่าว เปิ้นฮ้องว่าเป๋นบ่าวเป๋นเตียว วันนึ่งนี่ก้าตั้งแต่กิ๋นข้าวแลงแล้ว เอากะว่าประมาณ 7 โมงนี่เนาะ ไปเอี่ยวสาวบ้านนั้น ผดไปบ้านนั้น เปิ้นบ่ต้อนฮับบ้านนั้น เตียว เป๋นบ่าวเป๋นเตียวติ๊กๆ อะ คืนฮุ่งเต๊าแจ้ง ฮุ่งก้าเตียว เพราะว่าเป๋นบ่าวเป๋นเตียว บ่าวแต่ก่อนเตียว แล้วฮ้องเพลงร้องกลองไปกะ จ๊อยกะ ยำหัว ไปว่าเตียวร้องกลองก็แล้วกั๋นเต๊อะ บึดไปเอี่ยวบ้านตางปุ้นปะ บ้านตางปุ้นผีหลอกพ่อง ไอ้เอี่ยวบ้านนั้นไปปะใส่ผี หุยกั๋นโน่นเข้าบ้านสาว จะปิ๊ก สาวปูตี้นอนเน่อ เอานอนนี่เน่อ แจ้งบ่แจ้งก็ต้องเมือละ เอ้า ผีหลอกหัว ผีพ่อง คนพ่อง เนี่ย มันนึ่งสมัยก่อนมันกว่าตี้ไปเอี่ยวสาวนี่มันเตียวลูก กิ๋นข้าวแลงแล้วปากั๋นเตียว เมินมาหมอมีรถถีบก็ใส่บัตรไฟรถถีบเหีย ขี่รถถีบไป เมินมารถเครื่องมีก็รถเครื่อง แต่สมัยเตียวนี่เตียวกะ เตียวร้องกลอง ฮ้องเพลงขึ้นกลองร้องกลอง พ่องก็ไปเอี่ยวบ้านเหนือ พ่องเอี่ยวบ้านใต้ พ่องก็เอี่ยวบ้านเดียวกั๋นนะ พ่องก็เอี่ยวบ้านเดียวกั๋น พ่องก็ไปเอี่ยวต่างบ้าน เยียะ มันก็ต่างกั๋นเนาะ สมัยก่อนๆ มันเตียว เตียวอย่างเดียวเป๋นบ่าว เป๋นบ่าวเป๋นเตียว เป๋นสาวเป๋นแส้ เป๋นสาวนี่ โอ้ ต้องอยู่ในบ้านในเฮือนนะ มีแส้ประตู๋ป้องกั๋นตั๋วเหีย หันบ่าวบ่จับ บ่าวตี้บ่เปิงใจ๋ก็หับแส้เหีย ล็อกแส้ประตู๋เหีย บ่าวคนไหนถูกใจ๋ก็ เออ ออกมาอู้ บ่าวคนไหนบ่ถูกใจ๋ บ่จับท่าก็เข้าในเฮือนเนี่ย ล็อกแส้เหีย เออ ใส่แส้ประตู๋นะ เพราะเฮาเป๋นสาวเป๋นแส้ เป๋นบ่าวเป๋นเตียว เป๋นบ่าวเป๋นเตียว บ่าวนี่เตียวแต๊ๆ ยามฮ้อนก็เตียว เอี่ยวสาว เตื้อเต้าฝนตกฟ้าฮ้อง ปะโต้ เตื้อไปโดนใส่บ้านสาว ฟ้าฮ้องคะแล่มคะแล่ม สาวฟั่งปิ๊กเต๊อะเน่อ บ่กั๋วฟ้าคะแล่มกะ อันนี้นะ 50-60 ปี๋ก่อนนะ อาตมาเอามาอู้ อันเนี้ยเรื่องเตียว เรื่องบ่าว เรื่องเตียว เรื่องผิดผี อย่างต่างๆ นี่ สมัยบ่าเดี่ยวมันก็เปลี่ยนแปลงกั๋นไป บ่าวไปหาสาว สาวไปหาบ่าว บ่าเดี่ยวมันบ่กั๋วสีกั๋นนี่นะ เออเนาะ มันบ่กั๋วสีกั๋นน่ะ บ่าวก็บ่กั๋วสีสาว สาวก็บ่กั๋วสีบ่าว มันไปตวยกั๋นนี่แหละนี่ บ่เปิงใจ๋ไอ้ตั๋วนี้ก็ละไป บ่เปิงใจ๋อี่ตั๋วนี้ก็ละไป เนี่ย คนสมัยนี้มันง่าย ได้กั๋นง่ายก็ละกั๋นง่าย สมัยก่อนเปิ้นหื้อ ถ้าเปิงใจ๋เอาของป้อแม่สูมา ป้อแม่สูมาต๋ามประเพณีเน่อ ฮักกั๋นแปงกั๋นก็ ฮักกั๋นแปงกั๋นก็บอกคือเปล่า ไปขอสาว ไปขอลูกอี่ป้อเป๋นประเพณี ไปขอไป ไปบอกคือป้อคิงมา แม่คิงมา คิงเป๋นลูกเต้าเหล่าใผ อี่ป้อจะได้ฮู้ อี่แม่จะได้ฮู้ เนี่ย ก็เฮาไปขอกั๋นก่อนนะ เออ ไปขอกั๋นก่อน เถิงวันตี้เปิ้นจะมัดมือ วันจะแต่งงานนี่เนาะ เปิ้นก็เข้าด่านล้างตี๋นเขยก่อนเนาะ ล้างตี๋นเขยก่อน แล้วก็เปิ้นมีหยังแหม เปิ้นมีเสียก้าเงิน เสียก้าประตู๋เงินประตู๋ทองลูก มันเข้าด่านนักนะ เออ มันเข้าด่านนักนะ สมัยนั้น ต้องเสียด่านก้าด่านก่อนเน่อ ก้าด่านประตู๋เงิน ด่านประตู๋ทอง อี้ก็ฮู้ บ่ใจ้ว่าจะมาอยู่กั๋นไปกู้ผัวตั๋วเมียกั๋น บ่าเดี่ยวมันบ่ยั่งยืน เฮาย่อมฟังข่าวหั้น กู้ผัวเมียอยู่ตวยกั๋น ลูกก็บ่ได้ละ เออ ผิดใจ๋กั๋น ปืนหวดกั๋น เมียมัน แม่มันต๋าย ป้อมันไปติดคอก แล้วลูกมันจะอยู่กับใผเนี่ย ศรัทธาญาติโยม เออ อันเนี้ย คนเฮาห่างไก๋ศีลไก๋ธรรมกั๋นล้ำไป ธรรมะไม่กลับมา โลกาจะวินาศ หลวงพ่อพยอมเปิ้นว่า ธรรมะไม่กลับมา โลกาจะวินาศ คนใดบ่เข้าในศีลในธรรม บ่มีธรรมะยึดใจ๋ เนี่ย โลกเฮาเนี่ยมันจะวินาศฉิบหาย นับวันนับวันไป อู้กั๋นกำเดียว ปากว่าก็มือเถิง ปากว่าก็ตี๋นเถิง ปากว่าก็ปืน อู้กั๋นกำเดียว อู้กั๋นกำเดียวบ่ยากอะ อู้กั๋นกำเดียวก็ปืนผึกั๋น อู้กั๋นกำเดียวก็มีดหวดกั๋น ผัวเมียอยู่ตวยกั๋น มันบ่ใจ้มีความฮักกั๋นนะ แล้วบ่ฮู้จะอยู่กั๋นไปเปื้ออะหยัง ศรัทธาญาติโยม เออ ปอได้ลูกแล้วบ่ถนอมน้ำใจ๋ลูก บางทีฆ่าเมียหื้อลูกหันก็มี แล้วแม่มันต๋ายไปอะ แล้วละอ่อนมันจะเสียคนขนาดไหน ศรัทธาญาติโยม อาตมาไป เฮาไปฟังดูแล้วก็สลดหดหู่นะ ก็ป้อมันก็ต้องไปติดคอก แม่มันต๋าย แล้วลูกจะอยู่อย่างใด มันบ่เป๋นละเหวเปียวฟูอะ ลูกจะไปอยู่กับใผ จะไปกิ๋นกับใผ ใผจะเอาไปเลี้ยง ใผจะมาเต้าป้อเต้าแม่ เออ คนบ่าเดี่ยวนี้มันขาด ก็คือขาดธรรมะ บ่มีศีล บ่มีธรรมเป๋นตี้จั้งตี้เปิ้งสำหรับตั๋วเก่า บ่ยับยั้งชั่งใจ๋ เปิงใจ๋กั๋นก็เอา เปิงใจ๋กั๋นก็เอามาอยู่ แต่บ่ได้ฮู้เถิงว่า เอ ป้อแม่ก็บ่ได้อบรมสั่งสอน สมัยก่อนเปิ้นจะลงหอลงเฮือนเนาะ ป้อแม่สั่งสอน เออ น้อยเหย ผัวเป๋นไฟก็หื้อเมียเป๋นน้ำเน่อ ผัวเป๋นไฟหื้อเมียกิ๋นน้ำ เป๋นน้ำ เมียเป๋นไฟก็หื้อผัวเป๋นน้ำเน่อ เปิ้นจะสอนกั๋นอย่างอี้ บ่าเดี่ยวมันบ่ได้สอนกั๋นแล้วเนี่ย เวลาจะสอนก็ อี่ป้อเฮียนขนาดไหน อี่แม่เฮียนขนาดไหน ฮาจบปริญญา อี่แม่จบ ป.4 อี่มันมาสอนฮา อ้าว มันก็เลยยุ่ง ยุ่งไปยุ่งมา อาตมาก็ยุ่งเหมือนกั๋น ยุ่งหยัง เวลาหมด เวลาหมดแล้ว อาตมาจะเอวังไว้เพียงเต้าอี้เน่อ เอาไว้มีโอกาสก็ก้อยมาปะกั๋นแถมใหม่เน่อ วันนี้ก็ขอบคุณทุกสถานี วันนี้บ่ได้เปิดสายนะ เพราะเวลามันสั้น เวลามันน้อยเดียว อาตมาก็อนุญาตไม่เปิดสายเนาะ ขอบคุณทุกสถานีเน่อ ตี้เอื้อเฟื้อเวลาหื้ออาตมาภาพในวันนี้ อู้อันใดตี้มันบ่เหมาะบ่ควร บ่ถูกโสตประสาท บ่ถูกหูศรัทธาญาติโยม สุมาอภัยในครั้งนี้ตวย เอาละ กะเดี๋ยวก็ปะฟังรายก๋านจากลำปางแหมเนาะ ช่วง 4 โมงเถิง 5 โมงแลง อาตมาลาก่อนเน่อ อภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 โลกล้วนครวญด้วยคิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืน อย่าปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ติดอัตตา เอ่ยว่าจายแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ปวช ปวส หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตร์มหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตร์มหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี๋ หลักสูตรประกาศนียบัตร